ఉత్తరప్రదేశ్లోని ఈ జిల్లాలో శనివారం తెల్లవారుజామున 24 మంది వలస కూలీలు ప్రాణాలు కోల్పోయారు మరియు 15 మంది గాయపడ్డారు. 2 ట్రక్కులు కూలీలను తీసుకెళ్తున్నాయి. తెల్లవారుజామున 3 గంటల నుంచి 3 గంటల 30 నిమిషాల గంటల మధ్య ఈ సంఘటన జరిగిందని వారు తెలిపారు. మిహౌలీలో ఈ ప్రమాదం జరిగింది. ఇందులో 24 మంది మరణించారు మరియు 15 మంది గాయపడ్డారు. రాజస్థాన్ నుండి 50 మంది వలస కార్మికులతో ప్రయాణిస్తున్న ట్రైలర్ ట్రక్ మరియు ఇది ఒక డిఎంసీ ట్రక్కును ఢీకొట్టింది. శనివారం తెల్లవారుజామున 3 గంటల మరియు 3 గంటల 30 నిమిషాల గంటల మధ్య ఈ ప్రమాదం జరిగింది. సర్కిల్ ఆఫీసర్ సురేంద్రనాథ్ యాదవ్ చెప్పారు. డీసీఎం ట్రక్ ఢిల్లీ నుంచి వచ్చి మధ్యప్రదేశ్లోని ఛతర్పూర్ వైపు వెళ్తోంది. ట్రైలర్ ట్రక్ డీసీఎం వాహనాన్ని ఢీకొట్టింది. 2 వాహనాలు నియంత్రణ కోల్పోయిన తరువాత తలకిందులుగా మారాయి.